แต่อยากกินไอติมเอาสักครก ผักกูดลวก แต่ยังแพ้ไม่เบื่อ ลวกเขือต้มจุ่ม นั่งกันเป็นกลุ่ม จะกินก็จุ่มข้าว ไม่กินก็จุ่มข้าว นักกุยตายโหง เม็ดเปรี้ยง เปรี้ยงไอ้ร้อย เปรี้ยงน้ำจุ่ม นี่ ดังอีไต ร้องได้เปรี้ยงเปรียกเปรี้ยงถนัดจริง กูชอบเพลงเก่าๆ กูจะจากปากช่องมา เจ้าลืมสัญญา สองเรามาตายกัน เพลงนี้อะร้องจอย เมียกอบโชว์ตายโหง คนใช้ถ้าร้องเพลงนี้เมียได้ผัวเหินนั่นแหละ เมียเลิก ไหนเลิกตรงไหน มึงร้องเลย กูบอกให้ว่าเลิกตรงไหน จากปากช่องมา เจ้าลืมสัญญา สองเรามาตายกัน ไหนเลิกตรงไหน ร้องไปซะ ก่อนเคยรัก ใจปักไม่เปลี่ยนผัน ทำไรใครกัน จนตะวันตกดิน ไหนเลิกเพื่อ ร้องไปซะ กลับบ้านเดินเคียง อันนั้นแกเลิกแล้วเนี่ย สำเนียงได้ยิน ไม่เล่นลิ้น อันแหละเมียเลิกตรงนั้นได้คนใช้ อ้าว เกิดที่ใครตายแล้วกันเนี่ย อ๋อ ร้อย เพลงไอ้เปียกอะไรนะ อ๋อ นี่เพลงต้องร้องแปลกๆ ถ้าไม่แปลกไม่ดัง ไม่ดังเลยนะอาจารย์เออ มึงแลยิ้มร้องเดียว ยิ้ม อาร์สยามก็วงเล็บไปแล้ว นักร้องเขาโปรดิวเซอร์จะต้องสั่งให้กร่าง ถ้าไม่กร่างไม่ดัง ร้องเพื่อกร่าง ฟังกูหน่อยก่อน แฟนฉันมี แต่ก็มันไม่มี หนึ่งในรอบปี โชคดีจึงได้เจอ สถานะ ฉันจะเนียนนั่นละ ยังวงวอกวงวอก วันเวอร์ ไม่ใช่วงวอก โสดแต่ไม่สนิทไง ก็พี่แกเล่นเล็กหายตัว เพื่อนก็อำฉันน่ากลัว อาจตายโหงก็ได้ จะเอาไง ก็มีมาเอาไง อย่างนี้จะขอบาย ปล่อยไว้จะเสียของ ประกาศตรงนี้ ใครคิดจะชอบกัน จงใจจีบวันนั้น แต่ไข่มันไม่จ้อง ชั่วโมงนี้ผัดไข่มันก็ใหญ่เต้าปล้องต้อง ไม่ต้องดำดำมองมอง โอกาสทอง แบบใสๆ จีบได้ แฟนฉันตายแล้ว กูไปสบายแล้ว ไม่ต้องไปสนใจ จีบได้ แฟนไม่มีแล้ว ต้องไม่ขาดแล้ว ก็ตามสบาย จีบได้ อีตายโหงแล้วนะ กูจัดกับโลกหลับเป็น นอนใกล้แล้วจะถึงบ้า ไอ้ยันไม่จ่ายได้มึง ฮัน แรงไปของมันต้องร้องวันนั้นเพ่ กันร้องมันปองที่ตำปลือดังมาเพลงนี้ ใช่ไหม จีบได้ แฟนฉันตายแล้ว เขาไปสบายแล้ว ไม่ต้องไปสนใจ จีบได้ แฟนไม่มีแล้ว แฟนไม่มีแล้วก็ ไม่ได้หรอก ไอ้ร้อย ร้องวันนั้นเนี่ยที่ดังปลือ นี่มึงไหนกูร้องเลยที่ แฟนฉันมี แฟนฉันมี อย่าออบนั่นแหละ แต่ก็มันไม่มี ใช่ต้องดังหันกันแหละ ไม่อันไม่ร้อย นี่ ไอ้เปียกร้องได้เป๊ะ อ๋อ กูชอบจริง กูแลทุกวัน ในโทรทัศน์ ยกต้องคนไปตุ้ย ช่องน้อย ช่องที่ว่าไม่ไกลเลย ไม่ร้อย สบายดี อ๋อ ไม่ตันกูไม่ ไม่ไกลเลย ดังอีตาย ยังเป็นดังอีตาย อย่าใบเตยจ้ายาจันจะเบอร์อู้ กูเวลาตัดยางเมียให้จ้ายาตู้จะเบอร์หิน ต้อยหลับมีดเลย ดังอะนะ เพลงไร